축복에 오신 것을 환영합니다. 수세기 동안 살다 보면 뭐든지 한 번쯤은 해보게 미니언 되지. 생성까지 30초 남았습니다. 땅이 피에 굶주렸다. 미니언들이 생성되었습니다. 공포를 막 울리고 바람이 울부짖는군. 여긴 길들여졌군. 이 몸이 야생으로 되돌리마. 머리 숙여라. First blood. 내 상처가 치유된 거지. 볼리베어, 위대한 폭풍이라고 부르지. 이 이름의 진정한 가치는 오직 나만의 것이다. 난 불멸의 신이다. 하지만 전사의 심장이 없다면 과연 영생의 의미가 있을까? 적을 처치했습니다. 적을 처치했습니다.
기억한다. 아직도 혀끝에 맴돌거든. 아무리 겁쟁이라도 야생의 심장이 뛰지. 마지막에 즐겨주마. 세상을 고요하게 하리라. 진리를 따르는 것이지. 박살내주마. 금속과 피의 냄새가 바람에 제압되었습니다. 아군이 당했습니다. 이 몸이 나서주마. 하늘이 나를 부른다. 한때 적을 역사는 처치했습니다. 이빨과 발톱으로 만들어졌지. 박살내주마. 야생이 응답하는구나. 적이 날 집어삼킨다. 너희를 자유롭게 하리라. 끝장내려 했었지.
몫은 챙겼다. 이것도 가져가. 포탑이 파괴되었습니다. 피와 뼈로 내 형제가 저들에게 불을 주었건만 저들은 피 속에 들끓던 불신을 잃어버렸지. 산을 찢어 놓을 것이다. 미쳐 날뛰고 나는 있습니다. 태초의 폭풍인 발히를 백색 산맥의 파괴. 아군이 당했습니다. 전투로 피가 끓어오르는구나.
상식을 세우고 꿈속에서 난 얼음에 갇힌 뼈들을 보았지. 구름이 내 털을 감싸며 털을 만드는구나. 전설 다들 나를 장내라 했었지. 포탑을 파괴했습니다.